ఓం కపిలేశ్వర కాలభైరవాయ నమః. నిన్న మనం కాలభైరవ అష్టకంలోని మొదటి శ్లోకాన్ని గురించి చర్చించుకున్నాము. ఈరోజు రెండవ శ్లోకాన్ని గురించి మనం విశ్లేషణాత్మకంగా తెలియజేస్తూ ఉన్నాము. ఈ శ్లోకం మనకు ఒక గొప్ప సత్యాన్ని బోధిస్తుంది. మనిషి జీవితంలో ధనం, పదవి, కీర్తి అన్నీ తాత్కాలికం, కానీ పరమేశ్వరుని ఆశయం మాత్రమే శాశ్వతమైనది. కాలభైరవ స్వామిని భక్తితో స్మరించే వారికి ఆయన జ్ఞానాన్ని ప్రసాదించి సంసార బంధాల నుండి విముక్తి పొందే మార్గాన్ని చూపిస్తాడు. ఈ రెండవ శ్లోకం మీద ఆధ్యాత్మిక విశ్లేషణ. భవాబ్ది తారకం అనే పదం చాలా గొప్పది. భవసాగరం అంటే కేవలం ఈ జన్మలోని కష్టాలు మాత్రమే కాదు, పునర్జన్మల చక్రం, మోహం, అహంకారం, భయం, దుఃఖం ఇవన్నీ భవసాగరమే. ఈ భవసాగరం నుండి మనల్ని దాటించగల శక్తి శ్రీ కాలభైరవ స్వామి వారికి మాత్రమే ఉంది. భానుకోటి భాస్వరం భవాబ్ది తారకం పరం నీలకంఠమీప్సితార్ధదాయకం త్రిలోచనం కాలకాలమంబుజాక్షమక్షశూలమక్షరం కాశికాపురాదినాథ కాలభైరవం భజే. కాశికాపురాదినాథ కాలభైరవం భజే. భానుకోటి భాస్వరం అనగా కోటి సూర్యుల కాంతితో ప్రకాశించేవాడా. భవాబ్ది తారకం జనన మరణ రూప సంసార సాగరం నుండి దాటించేవాడా. పరం పరబ్రహ్మ స్వరూపమైనటువంటి ఓ భైరవా. నీలకంఠం హాలాహల విషాన్ని కంఠంలో ధరించిన శివస్వరూపుడా. ఈప్సితార్థదాయకం భక్తులు కోరుకున్న శుభ కామనలను అనుగ్రహించేవాడా. త్రిలోచనం మూడు నేత్రాలు కలిగినటువంటి వాడా. కాలకాలం కాలానికే కాలుడు, మరణానికే మరణం. అంబుజాక్షం కమలంలా కరుణతో నిండిన నేత్రాలు కలవాడు. అక్షశూలం త్రిశూలాన్ని ధరించినటువంటి వాడు. అక్షరం నాశనం లేనిది, శాశ్వతమైనది, పరమాత్మ స్వరూపం. కాశికా పురాదినాథం కాశీక్షేత్రానికి అధిపతి. కాలభైరవం భజే. అట్టి కాలభైరవ స్వామిని నేను భక్తితో భజిస్తున్నాను. కోటి సూర్యుల కాంతితో ప్రకాశిస్తూ సంసార సాగరం నుండి భక్తులను రక్షించే పరబ్రహ్మ స్వరూపుడైన, నీలకంఠుడైన, భక్తుల కోరికలను నెరవేర్చే త్రినేత్రుడైన, కాలానికే కాలుడైన, శాశ్వతుడైన కాశీ క్షేత్రాధిపతి శ్రీ కాలభైరవ స్వామిని నేను భజిస్తున్నాను. ఈ శ్లోకం కేవలం ఐశ్వర్యం కోసం కాదు, మోక్ష మార్గాన్ని చూపించే శ్లోకం కూడా. ఈ శ్లోకం మన జీవితానికి ఇచ్చేటటువంటి సందేశం, సర్వకాల సర్వావస్థల యందు కాలాన్ని వృధా చేయకుండా ధర్మ మార్గంలో నడుస్తూ భక్తితో భగవంతుణ్ణి స్మరిస్తే ఆ జీవితం సార్థకమవుతుంది. శ్రీ కాలభైరవ స్వామి వారి కృప మనందరిపై ఉండాలని ప్రార్థిస్తూ రేపు మూడవ శ్లోకాన్ని గురించి విపులంగా తెలుసుకుందాము. ఓం నమః శివాయ. శివాయ గురవే నమః. నమః పార్వతీపతయే. హర హర మహాదేవ. శంభో శంకర.